ބިރުވެތިވާންވީ ހަމައެކަނި އެންމެ ފަރާތަކަށް. އެތައް ހާސް ބަޔަކު އެތަނަށް އެއްވަމުންދިޔަ. މީސްތަކުންގެ ގިނަކަމުން ފިތި ބާރުވެ، ކަށިތުނޑެއް ޖައްސާލާނެހާ ތަންފުކެއްވެސް އެތާނގާ ނުވޭ. ޢީސާގެފާނު އެކަލޭގެފާނުގެ އަޞްޙާބީންނާއި މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، ފަރީސީނުންގެ މަކަރުވެރި ދޮގު ގޮތްތަކަށް ނުހެއްލޭތި. އެމީހުންގެ ގޮތްތަކުގެ ސަބަބުން މީސްތަކުންނަށް ތެދުމަގު އޮޅޭ. ފޮރުވިފައިވާ ހުރިހާ ކަމެއް ހާމަވާނެ. އަދި ސިއްރު ކުރެވިފައިވާ ހުރިހާ ކަމެއް ފާޅުވެ އެނގޭނެ. އަނދިރީގާ ކަލޭމެން ބުނި ހުރިހާ ބަސްތަކެއް ދުވާލުގެ އަލިކަމުގާ ފާޅުވާނެ. އަދި ބަންދު ކޮޓަރިއެއްގެ ތެރޭގާ ބުނެވުނު ބަސްތައް މަގުމަގުމަތީ ގޮވޭނެ. އެކުވެރިންނޭ! ކަލޭމެންނަށް އަނިޔާދީ މަރާލަން އުޅޭ މީހުންނަށް ބިރުނުގަންނޭ. އެއީ އެމީހުންނަށް ހަމައެކަނި މަރާލެވޭނީ ކަލޭމެންގެ ހަށިގަނޑު. ބިރުގަންނަންވީ މާތްރަސްކަލާނގެ ކިބަފުޅަށް. އެއީ އެކަލާނގެ ކިބަފުޅަށް ބާރު ލިބިވޮޑިގެންވަނީ ހަމައެކަނި ކަލޭމެންގެ ހަށިގަނޑު ނެތިކޮށްލުމެއް ނޫން. ކަލޭމެން މަރުވުމަށްފަހު، ކަލޭމެން ނަރަކަޔަށް ލުމުގެ ބާރުފުޅުވެސް އެކަލާނގެ ކިބަފުޅަށް ލިބިވޮޑިގެންވޭ. ހަމަ ކަށަވަރުންވެސް ބިރުގަންނަންވީ ފަރާތަކީ ހަމައެކަނި އެކަލާނގެ. ކެއުމަށް ބޭނުންކުރާ ކުދި ދޫނިތައް ވިއްކާ މީހުން ފަސް ދޫނި 2-3 ރުފިޔާއަށް ވިއްކާ. އެ ދޫނިތަކަކީ އެހާ އަގުހެޔޮކޮށް ވިއްކޭ އެއްޗަކަށް ވީނަމަވެސް، މާތްރަސްކަލާނގެ އެ ދޫނިތަކުގެ މައްޗަށްވެސް ބައްލަވާވޮޑިގެންވޭ. މާތްރަސްކަލާނގެ ކިބަފުޅަށް ދޫނިތަކަށްވުރެ ކަލޭމެން މާ މުހިއްމު. އެކަލާނގެ ކަލޭމެންގެ މައްޗަށް ބައްލަވާވޮޑިގެންވޭ. ބިރުގަނެ ކަންބޮޑު ނުވޭ. ކަލޭމެންގެ ބޮލުގައިވާ ހުރިހާ އިސްތަށީގެ އަދަދުވެސް މާތްރަސްކަލާނގެ ދެނެވޮޑިގެންވޭ.